โฟล์คสวาเก้นกอล์ฟเป็นปอร์เช่911หลังจากที่เราหยุดไปเป็นเดือนเลยนะครับทำตัวยึดฝาท้ายเดี๋ยวเราจะมาอัปเดตให้ดูเรื่อยๆนะครับอัปเดตงานวันนี้นะครับผมโฟล์คสวาเก้นกอล์ฟเป็นปอร์เช่911หลังจากที่เราหยุดไปเป็นเดือนเลยนะครับวันนี้นะครับเรามาเริ่มทำกันแล้วนะครับพามาดูก่อนดีกว่าว่าวันนี้เราทำอะไรไปบ้างนะครับผมหลังจากที่เราหายไป1 เดือนนะครับผม1 เดือนได้นะครับผมวันนี้นะครับเราทำจุดยึดด้านหลังใหม่ทำตัวยึดฝาท้ายนี่ครับโอ้ยึดฝาท้ายนะครับเดี๋ยวเราจะใส่บานพับเข้าไปนะครับผมยึดฝาท้ายนะครับก็ก่อนติดตามผลงานด้วยครับคือวันนี้วันแรกนะครับที่เราลงมือทำนะครับจริงๆเราหยุดมาประมาณ1 เดือนนะครับเราเพิ่งมาเริ่มวันนี้นะครับก็ฝากติดตามด้วยครับวันนี้เราทำอะไรบ้างอย่างวันเนี้ยเราก็จะมีใส่กันชนหลังนะครับผมนี่ครับกันชนหลังก็ใส่เข้าไปใหม่นะครับแต่ก็เหลือโครงด้านในนะครับที่เรายังไม่ได้ดาวนะครับวันนี้เราก็ใส่กันชนหลังเสร็จแล้วแล้วก็เดี๋ยวพรุ่งนี้เราจะมาอัปเดตทีว่าเราทำอะไรบ้างเฮ้ยวันพุธดีเนาะพรุ่งนี้ธนาคารหยุดนะวันพุธเดี๋ยวเราจะอัปเดตอีกนะครับหลังจากที่เราหายไปประมาณ1 เดือนนะครับเดี๋ยวเราจะมาอัปเดตให้ดูเรื่อยๆนะครับหลังจากวันพุธนี้เราอาจจะไม่ได้หยุดละนะครับเราจะได้ทำตลอดทุกคนอาจจะได้เห็นนะครับฝากติดตามผลงานของร้านเราด้วยนะครับร้านกิจเลสซิ่งครับหรือว่าช่อง KR Thailand นะครับฝากกดไลค์กดแชร์กดกระดิ่งแจ้งเตือนเพื่อให้ผมมีกำลังใจทำคลิปต่อไปนะครับรับรีวิวสินค้ารับโปรโมทสินค้านะครับอยากให้ผมรีวิวอะไรอยากให้โปรโมทอะไร0823223589ช่อง KR Thailand หรือว่ากิจเลสซิ่งครับขอบคุณมากครับสวัสดีครับ There's a hole in my left sock I can't ignore. It whispers secrets from the laundry floor. A silent cold, a threadbare lore. Why do they vanish one by one? Where do they go when the wash is done? Socks and secrets slipping away. 1 foot warm, the other's astray. Socks and secrets, what do they say? Hidden truths in the laundry grate. The dryer hums like it's got a plan. A sock rebellion, a sneaky stand. They disappear like grains of sand. Do they dance in the vents? Do they climb to the skies? Do they party in the dark when no one pries? A sock's got a life we can't surmise. Socks and secrets slipping away. 1 foot warm, the other's astray. Socks and secrets, what do they say? Hidden truths in the laundry grate. Lost my job, so I moved to LA. I used to think that my boss was a jerk.
drive. Now we're in his car with coffee in a cup, with coffee in a cup. I think that I'm in love. Now we're in his car with coffee in a cup, with coffee in a cup. I think that I'm in love. I think that I'm in love. He says that he's from Seattle, Washington. And I said, no way. He said, wait, I'm serious. He said he plays drums for some band that tours around. He took me to his car, and that's when he said, can I take you for a ride? I said yes, 'cause he's a real nice guy. He said hop inside. Now I really can't believe my eyes. And we drive. Now we're in his car with coffee in a cup, with coffee in a cup. I think that I'm in love. Now we're in his car with coffee in a cup, with coffee in a cup. I think that I'm in love. I think that I'm in love. I think that I'm in love. What if I'm crazy? What if I just need to cry? What if you saved me? What if I had